천구이신 박서진 사랑해요 박서진 너만 보여 박서진 평생마다 박서진 누다 왔다 천구이신 박서진 사랑해요 박서진 너만 보여 박서진 너만 보여 박서진 주다 왔다 천구이신 박서진 너만 보여 박서진 너만 보여 박서진 천구이신 박서진 천구이신 박서진 오늘도 칭찬을 드렸거든요 PD님께서 오셔가지고 오늘 넌 때문에 녹화를 마칠 수 있었거든요 왜냐면 오늘 답변 안이었으면 의장 관객이 전부 다 안찾았대요 그래가지고 덕분에 객석을 다 채워서 녹화를 할 수 있었다고 칭찬해 주신다고 감사합니다 그러면 그 노래 한번 보여야겠어요 핫셋은 알죠 핫셋은 알죠 반 키만 올려주세요 갑자기 생각났을 때 불러요 식사 맛있게 하셨어요? 네 밥은 나쁘지 않아요? 네 네 손 깎으면 작아나 맺거나 발라나 네 아 단단하죠 예 보면은 잘 보이세요? 예 예 어디 목소리 잘 안 들리거나 그런 일 없으셔도 돼요 감사합니다 이번에는 진짜 신경 많이 썼어요 운영진 분들께서 가슴을 좀 들려드리도록 하겠습니다 박수 안해 주시고 박수 안해 주시고 박수 안해 주시고 이렇게 우리의 재정 미안해요 미안해요 끝이 가져나 그 해만 우리 손에 미안해요 나 밑에 나를 되돌릴 수 없죠 그럴 수는 없는 거죠 울어치는 나를 가슴 이별이 많다 하루 그대 괜찮을까 바로 이대로 괜찮을까요 그대 그대 두 눈에 비친 내 모습 뜨거운 눈물이 쳐다듬는데 사랑이 저 아픈 나도 그래 진짜로 이 눈물조차 그대 모집게 너한큰 잊었다 나도 가슴은 기다립니다 이 노래는 괜찮은 건 아무 잇따로 괜찮은 건 그대의 두 눈 아비친 내 모습 눈물로 쳐다보는데 사랑의 두 눈 아비친 내 모습 이 아픔조차 그대 오전에 떠나게 잊었다면 또 가슴은 기다린다 사랑이 또 한 분 내도 그대의 두 눈 아비친 내 모습 이 아픔조차 그대 오전에 떠나게 잊었다 해도 가슴은 기다린다 가슴은 기다린다 은은이 소년에 공급 bes 감사합니다.